އަލިފް އުކުޅަހަކީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ލޯކަލް ޓޫރިޒަމް ތައާރަފް ކުރެވުނު އެއް ރަށް. އެ ރަށުގެ ވިޔަފާރި ފުޅާކުރުމަށް ރަށު ކައުންސިލާ ރައްޔިތުންނަށް ވެސް ޤަބޫލު ކުރެވުނު އެއްކަމެއް އޮތް. އެއީ ފަތުރުވެރިންނަށް ވެށި ވިއްކައިގެން ނަފާ ހޯދުމަށް އެ ވެއްޓަކީ ސާފު ތާހިރު ތަނަކަށް ހަދަން ޖެހޭކަން. ކުންޏާ ދެކޮޅަށް ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭކަން. އެހެންކަމުން 2012 ވަނަ އަހަރުން ފެށިގެން އުކުޅަހު ކައުންސިލުން އަންނަނީ އެރަށުގެ ކުނި މެނޭޖްކުރުމުގެ މަސައްކަތް ކުރަމުން. ކައުންސިލާ އާއްމުން ގުޅިގެން މިކަމުގަ ނަމޫނާ އެއްރަށަކަށް މި ވޭތުވެދިޔަ އަހަރުތަކުގަ އުކުޅަސް ވަނީ ހަދާފަ. ކުނީގެ ތެރެއިން ވެސް ޕްލާސްޓިކާ ދެކޮޅަށް އުކުޅަހުން ހޯދާފައިވާ ކާމިޔާބީއަކީ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް. އުކުޅަހު ކައުންސިލްގެ ރައީސް ޝައުކަތު އިބްރާހިމް ވިދާޅުވީ، އުކުޅަހުން ޕްލާސްޓިކާ ދެކޮޅަށް ކުރަމުންދާ މަސައްކަތުގެ ދަށުން އެންމެ ބޮޑު އެއް ބަދަލަކީ ޕްލާސްޓިކް ފުޅި މަދުކުރުމަށް ފެށި މަސައްކަތް ކަމަށް. ޝައުކަތު ވިދާޅުވީ، ރަށުގެ ރައްޔިތުންނަށް ޕްލާސްޓިކްގެ ނުރައްކަލާ ގުޅޭގޮތުން އަދި ކައުންސިލްގެ ޕްލޭނާ ގުޅޭގޮތުން ހޭލުންތެރި ކުރުމަށްފަހު، މީގެ 6 އަހަރު ކުރިން ކައުންސިލްގެ ބެލުމުގެ ދަށުން އުކުޅަހުގެ މުއައްސަސާތަކަށް އާރްއޯ ޕްލާންޓާ ބިއްލޫރި ފުޅި ހަދިޔާކޮށްފައިވާ ކަމަށް. އަދި އޭގެ ނަތީޖާ މިހާރު ފެންނަމުންދާ ކަމަށް ކައުންސިލްގެ ރައީސް ވިދާޅުވި. އެގޮތުން މިހާރު އެ ރަށުގެ 90% ގޭގެއާ ރެސްޓޯރެންޓްތަކާ އަދި ޚާއްޞަކޮށް ގެސްޓް ހައުސްތައް ވަނީ ޕްލާސްޓިކް ފުޅިން ސަލާމަތް ކުރެވިފަ ކަމަށް އުކުޅަހު ކައުންސިލްގެ ރައީސް ވިދާޅުވި. އަދި މިއީ އެރަށަށް ލިބުނު ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ ކައުންސިލްގެ ރައީސް ސިފަކުރެއްވި. އުކުޅަހުގެ ގޭބިސީތަކާ، ގެސްޓް ހައުސްތަކާ، ގިނަ ރެސްޓޯރެންޓްތަކުން މިއަދު ފެންނަނީ ބިއްލޫރި ފުޅިތައް. ސަރުކާރުން ޕްލާސްޓިކް ކޮތަޅާ ދެކޮޅަށް އަޅާފައިވާ ފިޔަވަޅުތައް ވެސް އުކުޅަހުގަ ތަންފީޒު ކުރަމުންދާކަން ފާހަގަކުރެވޭ. އެގޮތުން އުކުޅަހުގެ ކަމާބެހޭ ޖަމިއްޔާތަކުން ހާމަކުރައްވާ ގޮތުގަ އުކުޅަހުގަ ހިންގާ 12 ފިހާރައިން މީގެ ކުރިން 1800އަށްވުރެ ގިނަ ކޮތަޅު އެވްރެޖްކޮށް ދުވާލެއްގެ މައްޗަށް ދޫކުރޭ. އެހެން ނަމަވެސް ސަރުކާރުން އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކުރުމަށް އެޅި ފިޔަވަޅުތަކާއެކު، އުކުޅަހުގެ ފިހާރަތަކަށް މީހުން އަމިއްލަ ފޮތި ކޮތަޅު ގެއިން ގެންނަކަން އެ ޖަމިއްޔާއިން ފާހަގަކުރޭ. އަދި މިހާރު އެވްރެޖްކޮށް އެރަށުގެ ފިހާރަތަކުން ދޫކުރަނީ 180 ކޮތަޅު ކަމަށް އުކުޅަހުގެ ޖަމިއްޔާތަކުން ފާހަގަކުރޭ. ޕްލާސްޓިކާ ދެކޮޅަށް އުކުޅަހުގެ ކައުންސިލާ ޖަމިއްޔާތަކާ އާއްމުން ގުޅިގެން ކުރަމުންދާ މަސައްކަތުގަ ބޮޑެތި ކާމިޔާބީތަކެއް ދަނީ ފެންނަމުން. ޕްލާސްޓިކް ފުޅިއާ ކޮތަޅާ ދެކޮޅަށް އެހެން ރަށްރަށަށް ނަމޫނާ އުކުޅަހުން ދައްކަމުންދާއިރު، މިއީ މަސައްކަތް ކޮށްފިނަމަ ކާމިޔާބު ކުރެވިދާނެ ކަމެއްކަން އުކުޅަހުން ވަނީ ސާބިތުކޮށްދީފަ.